ลิปนี้สาวน้อยพาทุกคนมาชมลูกฮวกกบจ้า ลูกฮวกกบที่เฮาผสมพันธุ์เอง เพาะพันธุ์เองเนาะ ตอนนี้เพิ่นกะเริ่มใหญ่แล้วจ้ะ เริ่มมีขาหลังออกมาแล้ว กะสิมีหลายอยู่ แต่ว่าในกล้องสาวน้อยถ่ายกะสิบ่ค่อยเห็นชัดเนาะ เพราะว่าเพิ่นแอบเพิ่นลี้อยู่นำผักตบเฮานำเนาะ สาวน้อยเลี้ยงเชิงเป็นธรรมชาติเนาะ บ่าวงมซาวเพิ่นสิเน้นแบบเป็นธรรมชาติที่สุดจ้า รอบนี้ที่เฮาเลี้ยงเฮาเพาะออกมากะ ในปีนี้กะสิบ่ทันได้จำหน่าย หรือว่าบ่ทันได้เอาไปเป็นอาหารเนาะ เพราะว่าเฮาสิเลี้ยงเพื่อเพาะพันธุ์และก็อยากขยายพันธุ์เพิ่มจ้า สิเป็นพ่อแม่พันธุ์กบในปีหน้าเนาะจ้ะ สาวน้อยสิเก็บไว้เนาะ อันนี้เนาะ คลิปนี้ก็บ่มีหยังหลาย สาวน้อยพามาชมลูกฮวกซื่อๆ ความเป็นธรรมชาติ ธรรมชาติในบ่อกบจ้า คลิปนี้สาวน้อยก็จบไว้เพียงส่ำนี้เด้อ พามาชมลูกฮวกจ้า ไปละ โอเค บ๊ายบาย